สองสี พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี กำเนิด เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับญาติโยมท่านสาธุชนแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 8 เดือนกันยายน พุทธศักราช 2563 ซึ่งตรงกับเดือน 12 เหนือ เดือน 10 ใต้ แรม 6 ค่ำ ญาติโยมท่านสาธุชน วันนี้เป๋นวันเดือน 12 เหนือ แรม 6 ค่ำ เป๋นวันอังคาร ในช่วงนี้ขณะนี้ญาติโยม ฝนได้ตกลงมาเนาะ ตั้งแต่ตี 4 ตี 5 พร่ำพร่ำพร่ำมา ต๋อนนี้ก่ำลังตกหนัก เมื่อฝนตกลงมา ก็เป๋นอุปสรรคของก๋านเดินต้าเดินตาง ทำก๋านทำงาน ญาติโยมศรัทธาสาธุชนตังหลาย จะไปตี้ไหนก็ต้องระมัดระวัง เรื่องก๋านเดินตาง ก๋านสัญจร อย่าไปฟ้าวไปฟั่ง ขี่รถขี่รางก็ต้องระมัดระวังในก๋านเดินต้าเดินตาง พร้อมกั๋นนี้ก็นึกถือว่ามันเป๋นก๋านดี ญาติโยม 2-3 วันตี้ผ่านมาก็ทำหื้อฝนหยุดนะ ฝนหยุดไป 2-3 วัน ต้นไม้ใบหญ้าก็เริ่มเหี่ยวเริ่มแห้ง ทีนี้ก็ฝนตกแท่งลงมาก็เป๋นก๋านดี น้ำฝนถือว่าเป๋นน้ำอมฤต เป๋นน้ำตี้ตกมาจากฟากฟ้าสุราลัย มาชโลมพื้นตี้บ้านเฮาเมืองเฮา ก็ยังบ่เพียงพอก่อก๋านเก็บกับน้ำไว้เตื้อ ญาติโยมเนาะ ได้ทราบข่าวว่าโครงก๋านฝนหลวงของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 โครงก๋านฝนเทียมฝนหลวงเนี่ย เปิ้นก็ยังทำฝนเทียมฝนหลวงอยู่ เพราะว่าน้ำตี้จะเก็บกักไว้หน้าแล้ง มันบ่ใค่เพียงพอแก่ก๋านใจ๊ก๋านบริโภค เปิ้นก็ทำหื้อฝนตกลงมา แต่ว่าถ้าฝนมันตกเกิน ญาติโยม มันสะสางล้างซ่วย ตี้ในป่าในเขาอาจจะเป๋นฝนตกหนักน้ำหลากนี่ก็ต้องระมัดระวังเช่นเดียวกั๋น ต้องระมัดระวังเช่นเดียวกั๋น น้ำฝนก็ถือว่าเป๋นน้ำอมฤต น้ำตี้ตกลงมาชำระสะสางโรคภัยไข้เจ็บต่างๆ หื้อมันเหือดมันหาย มันไหลไปกับน้ำ มันปั๊ดไปกับลม ญาติโยมนะ ตี้เมืองไพศาลี ในสมัยครั้งพุทธกาล ตี้ฝนแล้งแห้งขอด ข้าวยากหมากแพง เกิดทุพภิกขภัย บ่มีฝนตกลงมา โอ้ ผู้คนกั้นข้าวยากน้ำลำบาก ญาติโยม ก็เขาก็ได้ไปอาราธนา ทูลองค์สมเด็จพระสัมมาสัมพุทธเจ้า พระสัมมาสัมพุทธเจ้าพร้อมโดยอริยสาวก และก็พระอานนท์ พุทธอุปัฏฐาก ก็ได้เดินตางไปโปรดจาวเมืองไพศาลี พอพระองค์ก้าวเท้าขวาขึ้นเหยียบย่ำเมืองไพศาลี ฝนโบกขรพรรษก็ตกลงมา ญาติโยมเน่อ ชำระสะสาง ล้างส้วย ถนนหนตาง ตี้อยู่ตี้อาศัย พัดเอาผู้คนตี้ล้มต๋ายเป๋นผีต๋ายเก่า ขึ้นอืดขึ้นรา สะสางล้างส้วยตกสู่แม่น้ำคงคาหมด ก็ทำหื้อบ้านนั้นเมืองนั้นสะอาดสะอ้าน พระองค์ก็หื้อพระอานนท์ได้ทำน้ำมนต์รัตนสูตร ได้ไปประไปพรม ไล่เสนียดจัญไร ภูตผีปีศาจตังหลาย เหือดหายไป ในเมืองไพศาลีก็มีคนอยู่ด้วยความร่มเย็นเป๋นสุข ร่มเย็นเป๋นสุขตั้งแต่กาลบัดนั้นเป๋นต้นมา อันนี้สืบเนื่อง ญาติโยม สืบเนื่องตี้ว่า องค์พระบรมศาสดาของเฮานั้น ท่านเป๋นพระอรหันตา หมดจดจากกิเลส ทำอะหยังก็ทำด้วยจิตใจ๋อันบริสุทธิ์ สะอาด สว่าง สงบ เมื่อคนเฮาทำจิตใจ๋บริสุทธิ์เนี่ย ญาติโยม มันมีผลปรากฏขึ้นมาเป๋นเรื่องดี เป๋นเรื่องดี เป๋นเรื่องประเสริฐ และเทพเทพาอินตาพรหมยมตังหลาย ก็อนุโมทนาสำหรับคนตี้ทำอย่างจิตใจ๋บริสุทธิ์นะ ญาติโยม บ่ใจ้ว่าทำปากอย่างใจ๋อย่าง ส่องหน้าส่องต๋าทำดี แต่จิตใจ๋ซ่อนเล็บซ่อนดาบซ่อนหยังไว้เนี่ย จิตใจ๋บ่บริสุทธิ์ อะหยังก็บ่คุ้มครองรักษาเน่อ ญาติโยม ทีนี้จิตใจ๋ของพระบรมศาสดาอรหันตาเจ้านั้น เปิ้นจิตใจ๋สะอาดสว่างสงบ ตั้งจิตปณิธานอย่างใดหมดนะ ญาติโยม จะหื้อบันดลบันดาลหื้อฝนตกลงมาก็ได้ หรือจะทำหื้อเกิดอิทธิฤทธิปาฏิหาริย์ก็ได้ อันนี้คือจากจิตอันตี้เปิ้นฝึกแล้ว จิตตี้บริสุทธิ์แล้ว ถ้าจิตเฮายังรวนเร จิตบ่ตั้งมั่น จิตวอกแวก สมาธิสั้นนะ ญาติโยม เนี่ยอันน้อยนี่น้อย โอ้ บ่แล้วบ่ทำ ทำอย่างไปจับจับเจ้าเจ้านี่ มันพลังมันบ่มี พลังบ่มี อู้ใผก็บ่ใค่เจื้อนะ อู้ใผก็บ่ใค่เจื้อ พลังจิตมันบ่มี พลังก๋ายมันบ่มี อันนี้เป๋นเรื่องสำคัญ คนเราถ้าตั้งใจ๋จิตตั้งมั่นดีแล้วเนี่ย มันย่อมกระทำอย่างทุกสิ่งทุกอย่าง บ่ว่าทั้งทางโลกและทางธรรม ย่อมกระทำไปด้วยความสำลิดผลตี้ตนได้ตั้งใจ๋เอาไว้นะ ญาติโยม วันนี้เป๋นวันตี้ 8 วันตี้ 8 นี้ ถ้าแดดออกสายๆ มา ทางเทศบาล วันพัดนะ วันพัดวันศีล วันพัดวันศีล วันตี้ 10 เนี่ย ทางเทศบาลตำบลเวียงฝาง ท่านก็จะได้นำเต็นท์มากางตี้บริเวณสวนป่าอนุสาวรีย์พระเจ้าฝาง เพื่อจะเตรียมก๋านฟังธรรมสัญจร ธรรมสัญจรเฮาก็จะได้เกิดขึ้นในวันเสาร์ตี้ 12 เสาร์หน้านี่ ญาติโยมนะ เสาร์หน้าเสาร์ตี้ 12 ธรรมสัญจรเป๋นครั้งพิเศษของสถานีวิทยุชุมชน คณะสงฆ์อำเภอฝาง 100.25 เมกะเฮิรตซ์ ร่วมกับสถานีคลื่นสีขาวต่างๆ อย่างวัดฝายหิน ดอยสุเทพ ปากตางเจริญ ลำปูน ลำปาง แป้ น่าน พะเยา อันเนี้ยเปิ้นก็เกาะเครือข่ายกั๋นไปทั่ว และทางผู้จัดทำรายการธรรมะ รายก๋านต่างๆ ก็จะมาประจุมจุมนุมกั๋น ตี้เมืองฝางเฮาในวันเสาร์ตี้ 12 เนี่ย ญาติโยมนะ ก็จะมีครูบาอาจ๋ารย์ มีหลวงต้านพระครูอภิวัฒนวิกรมนะ หลวงพ่อดอย หลวงพ่อตี้เปิ้นออกรายก๋าน ตุ๊ลุงยองก็ดี ใผก็ดีเนี่ย เปิ้นจะมาร่วมหื้อธรรมะ และมาแจกจ่ายของสำร่วย ปันเป๋นของฝากหื้อแก่ญาติโยม เพราะฉะนั้น ในวันตี้ 12 ตางเมืองฝางเฮาก็จะได้ตะเตรียมงานกั๋นอย่างเต๋มตี้ จะได้กางเต็นท์กางหยัง แล้วก็เตรียมสำรับกับข้าวของว่าง ของว่างน้ำปานะ นี่ญาติโยมนะ วันนั้นก็ทางชมรมผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ ก็มีอาตมาภาพได้เป๋นผู้อุปถัมภ์ดูแลอยู่ ก็มอบหมายหื้อคุณแม่จงดี เชื้อกันทา ประธานชมรม ได้ปรึกษาหารือว่าเฮาจะเลี้ยงขนมปังกาแฟส่วนนึ่ง แล้วก็ตางแม่จงดีก็บอกว่า เอาดีกว่านั้นแหม ก็คือจะได้ทำกระเพาะป๋ามาสักหม้อใหญ่ เปื้อจะได้มาถวายเป๋นภัตตาหารเพล และก็เลี้ยงเป๋นของว่างแก่ญาติโยมนะ นอกจากนั้นอาตมาก็มีหนังสือไปหาคหบดีในอำเภอฝาง ตังเทศบาล ตังองค์การบริหารส่วนตำบล หื้อเปิ้นได้มาเลี้ยงน้ำเลี้ยงหนอง แล้วก็ขนมขบฉัน ขนมปังกับขนมนี่ก็ทำพร้อมกับน้ำปานะ ก็มีคนตอบรับ มีคนตอบรับมาพ่อง แล้วก็บริจาคมาเป๋นบางส่วน อันนี้ก็มีโยมตี้ตอบรับมาแล้ว คุณแม่อลงกต ชัยวิสิทธิ์ บ้านแม่ข่า นี่ท่านเป๋นประธานแม่บ้านอำเภอฝางมาก่อน ท่านจะได้ทำข้าวกัญจิ๊น 100 ห่อ แล้วก็บริจาคบำรุงสถานีแหม 1,000 บาท โยมอารี สวนบุญคุ้ม คุณโยมอารี สวนบุญคุ้ม ชัยปราการ สนับสนุนเรื่องอาหารกระเพาะป๋าแหม 500 บาท แม่จันทร์ศรี สุขา บ้านแจ่งหัวลิน หนองโฮ่ง 100 บาท แม่ขันแก้ว ปันหมอก วัดหนองโฮ่ง 500 บาท แม่อูน แม่ละพร วงศ์เวทา สวนส้มป่าแดง 1,000 บาท เจ๊แดง กิตติกุล หลัง ธ.ก.ส. ฝาง 1,000 บาท แม่ปราณี มณีจร บ้านแม่มาวขี้เหล็ก 100 บาท แม่ผ่องศรี แม่ผ่อง โต้ษ แม่ผ่อง ปิมปา บ้านแม่มาวขี้เหล็ก 100 บาท นางบุญปั๋น นาเป็ง บ้านหนองยาวเหนือ อันนี้เพิ่มข้าวกัญจิ๊น ร่วมกับแม่อลงกตแหม 50 ห่อ 50 ห่อ ข้าวกัญจิ๊นก็ตกลงว่ามี 150 ห่อแล้วนะญาติโยม เพราะฉะนั้นครอบครัวชัยวิสิทธิ์ อันมีนายสุภกิจ นางพันนี ชัยวิสิทธิ์ นายสุภวิทย์ ชัยวิสิทธิ์ แล้วก็เด็กชายสุภกร ชัยวิสิทธิ์ เด็กหญิงกมลพร ชัยวิสิทธิ์ อันนี้ก็ได้ร่วมบริจาคสนับสนุนแหมสถานีแหม 1,000 บาท และก็น้ำแหม 12 แพ็ค น้ำดื่มบริสุทธิ์ 12 แพ็ค นี่ต้องขออนุโมทนากับญาติโยมท่านสาธุชนตี้มีจิตเจตนาศรัทธาอันแรงกล้า ได้ร่วมกั๋นจัดเตรียมอาหารว่างน้ำปานะ ตี้จะต้อนรับคณะสงฆ์ ครูบาอาจ๋ารย์ตี้จะเดินทางมาหื้อธรรมสัญจร พร้อมด้วยศรัทธาญาติโยมตี้ติดต๋ามลามตวย อย่างเช่น ตังปี้น้องบ้านเวียงป่าเป้าเนี่ย บ้านสันสลี โดยก๋านนำของแม่น้อง เปิ้นว่ามามีประมาณหกลำรถตู้ละ เดี๋ยวนี้หกลำรถตู้ละ แล้วนอกจากนั้นก็จะมาหลายๆ ตี้ สำหรับญาติโยมตี้มาแอ่วหา คือมาแอ่วหา มาแอ่วหาตุ๊ลุงก็ดี มาไหว้มาสาพระเจ้าฝาง พระนางสามถิว น้ำบ่อสาวา ตี้มาก่อนเนี่ย ญาติโยมเน่อ ตี้มาก่อน โอ้ วันตี้ 5 วันตี้ 5 นี้ก็มีญาติโยมได้มาร่วมกั๋น ตั้งแต่วัน วันตี้ 6 เนาะ วันตี้ 6 เนี่ย ญาติโยมเปิ้นมาแอ่ว มีปี้น้องบ้านหัวฝายป่าแดดเน่อ หัวฝายป่าแดด ต๋ำบลป่าแดด อำเภอแม่สวย ก็คือหนตางตี้ลายบ้านเฮาเนี่ย เข้าไปตางบ่อน้ำมัน พอเข้าเขตแม่สวยแล้วก็ไปปะบ้านป่าแดด บ้านป่าแดด ต๋ำบลป่าแดด บ้านหัวฝาย เปิ้นได้มาแอ่วหา ก็มีป้อสุนันท์ แม่คำพ่อ ขันทัง อันนี้มาแอ่วหาบ้านหัวฝาย ร่วมทำบุญบำรุงสถานี 20 บาท ป้อตุ่น แม่วัน แสงแก้ว บ้านหัวฝาย 140 บาท ป้อนันทน แม่บัวคลี่ อินตะชัยวงศ์ 100 บาท ป้อนานบุญรัตน์ แม่คำบุญ สุภาวะ 120 บาท ป้อน้อยเกษม แม่บัวเนียม วงจันทร์มา 140 บาท ป้อน้อยบุญปั๋น แม่จันทิพย์ ยาสมุทร พร้อมด้วยคณะญาติธรรม จากหัวฝายป่าแดด 670 บาท ป้อสุมิตร แม่วิจา แม่วิลาจิธาน หลวงตัน 100 บาท แล้วก็แม่สุนี สุดนันชัย มุดนันชัย 40 บาท แม่สวย ลามาพิสาร 100 บาท นายเอกชัย สิริวงศ์ 20 บาท นส. นภาพร นางบุญเนีย บัวเนียม วงจันทร์มา 40 บาท อันนี้เป๋นคณะญาติโยมตี้เดินทางมาจากบ้านป่าแดดหัวฝายเน่อ ต๋ำบลแม่สวย ญาติโยมได้ฮอมเป๋นกัณฑ์เตสน์กัณฑ์ธรรม บำรุงสถานี ถัดนั้นมาตะวานี้ญาติโยมวันตี้ 7 นะ มีปี้น้องญาติโยม บ้านหนองป๋าสวาย บ้านโฮ่งละปูนนะ เกื้อเปิ้นมาแอ่วโดยก๋านนำของแม่ตุ่นแก้ว สุภาธง ได้หื้อได้ฮอมจ้วยกั๋นบริจาคบำรุงสถานี ได้มาปบมาปะ ได้ทักทาปราศรัยซึ่งกั๋นและกั๋น แม่ตุ่นแก้ว สุภาธง ก็ได้ฮอม 180 บาท แม่ปราณี ทาบ้านแป้น บ้านหนองสวาย บ้านโฮ่งละปูน 40 บาท แม่ทองศรี ใหม่ฟู บ้านโฮ่งละปูน 40 บาท แม่จันดี ทองคำ บ้านปากกล้อง ปากกล้อง บ้านโฮ่งละปูน 20 บาท แม่บัวจันทร์ พงษ์สนุท พงษ์สนุท หนองป๋าสวาย 100 บาท นางบัวแก้ว ใสสัตย์ นางสาวรัชดาพร บางงาม ละปูน บ้านโฮ่ง 60 บาท นางบัวผา ใจชุ่มใจ บ้านปากกล้อง ละปูน บ้านโฮ่ง 50 บาท เออ นี่ก็ร่วมกิ๋นร่วมตานตวยกั๋น ญาติโยม เปิ้นมาแอ่วมาแหวง มาไหว้มาสา มาผ่อบ่าก่อครูบา แล้วก็มาไหว้อนุสาวรีย์พระเจ้าฝาง น้ำบ่อสาวา ตะวานี้ก็เป๋นวันหยุดนะ เปิ้นก็ปากั๋นแอ่ว ปากั๋นมาไหว้วาสา แอ่วโป่งน้ำฮ้อน ไปไหว้วัดต้าตอน แล้วก็มาแวะตี้น้ำบ่อสาวา เป๋นจุดศูนย์กลางนะ ญาติโยมเน่อ น้ำบ่อสาวาเฮานี่เป๋นจุดศูนย์กลาง เอาละญาติโยม ก่อนตี้จะได้อนุโมทนาจากกั๋น วันนี้จะเอาธรรมะทางสุขใจ๋มาฝาก ธรรมะทางสุขใจ๋วันนี้คือปลาในน้ำ เรียกว่าปลาในน้ำ ต้านก็บอกว่าสมัยนึ่งคนเฮาถือกั๋นว่า ถ้าตื่นแต่เจ๊าน่ะ ได้หันสิ่งตี้ดีตี้งาม เช่นว่า ได้หันดอกไม้ หันข้าวออกรวงก๋างต้งก๋างนา หันแม่ญิงสาวสวยก็เข้าใจ๋ว่าเป๋นมงคล เรียกว่าทิฏฐมังคลิกะ บางถ้วนก็ถือว่าได้ยินได้ฟังเสียงตี้ไพเราะแก่หู เป๋นสิ่งตี้ประเสริฐ เจ้นว่าได้ยินเสียงเพลง ได้ยินกำว่าสวัสดีมีชัย ได้ยินเสียงคุณคะเธอขา ก็ว่าถือว่าเป๋นมงคล เรียกว่าสุตมังคลิกะ บางพวกนิยมไปในตางกึ๊ดในตางฮู้ ถ้าจิตใจ๋ได้กึ๊ดได้ฮู้เรื่องตี้ตนปรารถนา ได้กึ๊ดเถิงรูปเสียงตี้อยู่ในสัญญาแต่อดีต พึงพอใจ๋ในอารมณ์นั้น ก็นิยมกั๋นว่าเป๋นมงคล เรียกว่าสุตมังคลิกะ ก๋านถืออย่างนี้มีอยู่ในโลกเมินนานญาติโยม จ๋นกระทั่งสมเด็จพระสัมมาสัมพุทธเจ้าได้อุบัติเกิดขึ้นในโลก แล้วก็แสดงหลักของมงคลแก่คนตังหลายว่า แต่เถิงกระนั้นความนิยมในเรื่องของดูรูปงาม ฟังเสียงไพเราะ จิตใจ๋เกาะเกี่ยวอยู่กับอารมณ์ตี้เอิบอาบซาบใจ๋ ก็ยังคงมีประจ๋ำใจ๋ของสัตว์โลกอยู่ทุกยุคทุกสมัย ทั้งนี้เพราะจิตใจ๋อาลัยแนบแน่นอยู่กับสิ่งเหล่านั้นมาเมินนาน ก็ทำหื้อบ่อาลัยในชีวิตตี้ทั้งหมดนี้เกิดมาจากกามคุณ ก็คือรูป เสียง กลิ่น รส สัมผัส ดำรงอยู่ได้และมีความสดชื่นรื่นรมย์ ก็เพราะมีกามคุณบำรุงบำเรออยู่ เปรียบเทียบไปแล้วก็เช่นเดียวกั๋น ปู ป๋า มัจฉา ชาติตังหลาย มันเกิดขึ้นในน้ำ หากิ๋นอยู่ในน้ำ อาศัยน้ำเป๋นตี้เตี้ยว ตี้นอน ตี้กิ๋น ตี้ถ่าย ว่ายวนอยู่ในน้ำตลอดเวลา แปลว่ามันมีน้ำเป๋นตี้อยู่ตี้อาศัย ดังนั้น เมื่อป๋าถูกพรากจากน้ำ จึงเท่ากับว่าพรากชีวิตของมันจากตี้อาศัย ป๋าทุกตั๋วย่อมดิ้นรนเพื่อจะกลับไปสู่น้ำด้วยความอาลัย จิตใจ๋ของคนเฮาก็เช่นเดียวกั๋น วาริโช วะกาเล ขิตโต โอกะโมกะ อุปปาโท ปริพันธะทิตัง จิตตัง มาลายัง ปวาหะเว จิตนี้เมื่อถูกพรากจากอาลัย คือกามคุณ เพื่อละบ่วงแห่งมาร มันย่อมดิ้นรนเหมือนป๋าตี้ถูกพรากเสียจากน้ำฉะนั้น นี่ญาติโยมต้านสาธุชน เปิ้นเปรียบเทียบว่า เฮาเนี่ย เมื่อยังมีกิเลส ยังมีความอาลัยใจ๋ข้อง ย่อมติดห้องหวนเหว หวนหาในสิ่งตี้ล่วงไปแล้วโดยอาลัย แต่จิตใจ๋เฮาก็บ่สามารถตี้จะกลับไปสู่สภาพอย่างเดิมอย่างเก่าได้ ยกตั๋วอย่างตี้เฮาอยู่ในกิจ ติดอยู่ในกามคุณห้า ติดในรูป ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทย